그리고 이제 중요한 부분에 막 손을 넣고 막 주머니에서 뭐가 자꾸 나와요. 그래서 막 볼펜 이런 게 나와서 그런 걸 막 넣고 막 중간중간에 막 재밌다 막 이렇게 얘기를 하다가 집에 왔는데 카카오톡이 와 있는 거예요. 그 오빠한테 오늘 너무 좋았다고, 다음에 우리 한 번 더 하자고. 당신의 고민을 들어드리고 당신을 위한 그림을 처방해드립니다. 오늘은 그림 처방전 하는 날. 만나서 반갑습니다. 그림 그리고 있는 크리에이터 이모르입니다. 어쩌다 화요일 반고정이 된 여진실이라고 합니다. 반갑습니다. 네. 오늘은 바로 어떤 사연자가 저에게 고민을 신청해 주셨는지, 어떤 사연으로 신청해 주셨는지 바로 전화 통화 연결을 하도록 하겠습니다. 네, 여보세요? 네, 여보세요? 안녕하세요. 네, 안녕하세요. 일단은 자기소개부터 한번 해주시면 좋을 것 같아요. 네, 저는 지금 22살이고요. 대학교 다니면서 음악하고 있는 이수민이라고 합니다. 수민 씨. 네. 그러면은 바로 본론으로 들어가서 어떤 사연으로 여기에 신청을 해주셨는지 한번 쭉 이야기해 주실 수 있을까요? 저는 일단 중학교 1학년부터 고등학교까지 이제 학교 폭력을 되게 상습적으로 당했었고요. 네네. 그리고 이제 중학교 1학년에서 고등학교 올라가는 14살 겨울에 이제 성폭행을 당했어요. 그 가해자가 어떤 사람이었어요? 가해자는 저랑 같은 중학교에 다니고 있는 2살 위에 이제 선배였고요. 네네. 이제 같은 학교라서 학교 근처에 있는 저희 아파트 단지에 같이 살고 있던 사람이었어요. 그래서 결국에는 이제 처벌은 전혀 안 받았죠. 그때 이제 신고를 하고 경찰분들은 저한테 그렇게 얘기를 했죠. 야, 너가 왜 그 시간에 그러니까 집에 나가. 근데 그때가 저녁 7시였거든요. 나가게 된 것도 그 오빠가 이제 수민아, 내가 지금 학교에서 이런 일이 있는데 나 너무 마음이 힘들다. 너가 나와줬으면 좋겠어 라고 해서 아파트 단지 안에서 만났어요. 근데 이제 저희 아파트 단지에 건물이 하나 있어요. 경로당이랑 뭐 네네. ATM 기기랑 이렇게 있는 그런 건물이 있는데 그 건물 지하는 주차장으로 이어져 있고 이제 2층, 3층, 4층 이렇게 있었던 건물인데 이제 5시가 되면 거기 안에 이제 사람들이 아무도 없어요. 그래서 그러면 너네 동이랑 우리 동이랑 지하 주차장으로 연결이 돼 있으니까 우리 거기 지하 주차장에서 만나자 일단 해서 저는 당연히 이 오빠 학교에서 마음이 힘들구나 라고 생각을 했고, 또 한편으로는 제가 그때 당시에 그 오빠는 3학년이었고 저는 1학년이었는데 2학년 이제 언니 오빠들한테 이제 학교 폭력을 당하고 있던 시기였어요. 그래서 그리고 수민아, 너가 이제 2학년 애들한테 괴롭힘 당하는 걸 들었는데 내가 그걸 어떻게 해줄게. 그러니까 우리 오늘 만나서 얘기를 좀 해보자 라고 이제 얘기를 해서 나가게 된 거죠. 그래서 그때 저는 그날 긴 팔티에 긴 바지를 입고 검정색 운동화를 신고 그냥 후드 모자를 쓰고 이렇게 나갔단 말이에요. 그래서 이제 주차장에서 얘기를 하다가 갑자기 자기가 앉아있고 싶다고 위층에 이렇게 올라가는 계단이 있으니까 우리 계단에 앉아서 얘기를 좀 하자. 그래서 이렇게 위층에 올라가서 계단에 앉아서 이렇게 얘기를 하는데 이제 갑자기 막 이렇게 어깨 동무를 갑자기 하고 손을 잡고 내가 너무 힘들어서 그런데 너한테 기대도 되냐고 하면서 기대다가 갑자기 안 되겠다 이러고서 손목을 이렇게 잡고 끌고 가는 거예요. 그래서 중간에 안 되겠다, 따라가면 안 되겠다라는 생각이 갑자기 들어서 저 집에 가야 될 것 같아요 라고 했더니 괜찮아, 금방 끝나 이렇게 얘기를 하더라고요. 그래서 거기 보면 남자 화장실이랑 여자 화장실이랑 이렇게 있는데 남자 화장실은 이제 퇴근할 때 문이 닫히고 여자 화장실은 열려 있어요. 그래서 여자 화장실에 이렇게 끌고 가서 칸이 딱 3개가 있거든요. 하나씩 다 열어봐요. 누가 있는지 없는지. 그리고 창문을 잠그고 문을 잠그고 저 진짜 이제 집에 가야 될 것 같아요 하고 나가려고 하니까 이렇게 뺨을 때리는 거예요. 그래서 야, 너도 다 알 거야, 아는데 왜 그래 라고 얘기를 하는데 그때 갑자기 이렇게 메고 있던 벨트를 풀어놓은 거예요. 그래서 그걸로 이제 손목을 엄청 세게 묶고 거의 던지다시피 이제 칸에 저를 넣은 거죠. 그래서 거기서 계속 이제 저 가야 될 것 같아요 라는 얘기를 계속 하니까 그 변기 위에 보면 이렇게 엄청 무거운 돌로 이렇게 돼 있는 거 아세요? 거기 안에 이렇게 막 물 들어있고 네네. 그걸로 때리기 시작을 해요. 그래서 그걸로 막 때리고 처음에는 이제 머리를 한 대 때렸는데 진짜 머리가 너무 아픈 거예요. 이게 막 세상이 막 2개로 보여. 그래서 아무것도 막 뭘 할 수가 없는 거예요. 근데 갑자기 그때 딱 했던 말이 왜 이렇게 긴 바지를 입고 왔어? 좀 어렵네? 라고 얘기하는 거예요.
그래서 이렇게 옷을 내리고 막 자기 혼자 뭐 할 걸 해요. 뭘 했는지 그 중간은 살짝 제가 기억이 잘 안 나고, 그리고 이제 중요한 부분에 막 손을 넣고 막 주머니에서 뭐가 자꾸 나와요. 그래서 막 볼펜 이런 게 나와서 그런 걸 막 넣고 막 중간중간에 막 재밌다 막 이렇게 얘기를 하다가 밖에 사람이 있는 것처럼 들리는 거예요. 그 창문 너머에 누가 노래를 엄청 크게 틀고 따라 부르고 있는 거예요. 근데 그때 나왔던 노래가 이하이 노래였거든요. 그래서 제가 막 소리 질렀어요. 살려달라고. 근데 노래를 끄고 그 밖에 있던 사람이 이렇게 노크를 한 거죠. 그래서 그 오빠가 갑자기 그 변기도를 들고 야, 너 괜찮다고 얘기해 라고 얘기를 해서 괜찮다고 얘기를 하고, 그 사람이 아, 진짜 괜찮은 거 맞으시죠? 그럼 저 갈게요 라고 얘기를 하고 가는 거예요. 그래서 그렇게 사람이 가고, 아 근데 여기까지 하니까 재미없다, 그냥 집에 가자 이래놓고 저는 옷을 막 입으래요. 그래서 막 손에 있던 벨트를 풀러주고 옷을 입고 이렇게 나가는데 제대로 못 걷겠는 거예요. 근데 아, 수민아 왜 그래, 내가 집까지 데려다 줄까? 내일은 우리 학교 같이 갈래? 이렇게 얘기를 하는 거죠. 그래서 아니라고, 괜찮다고 얘기를 하고 집에 왔는데 카카오톡이 와 있는 거예요. 그 오빠한테 오늘 너무 좋았다고, 다음에 우리 한 번 더 하자고. 근데 저는 사실 그때까지만 해도 막 그런 게 어떤 일이 벌어지는지조차도 몰랐고, 그냥 이 사람이 나한테 뭐가 화가 났나? 왜 나한테 그랬지? 왜 옷은 왜 벗긴 거고? 왜 거기다가 뭘 넣은 거지? 나는 왜 그 사람한테 맞은 거지? 막 이런 생각이 계속 드는 거예요. 왜냐면 그때까지 뭐 막 성교육이나 이런 걸 받아본 적도 없고, 뭘 어떻게, 그런 상황에서 뭘 어떻게 해야 되는지 아무도 안 알려주잖아요. 그래서 진짜 한 일주일 넘게 혼자 계속 생각을 했어요. 아, 이건 아무것도 아닌 일인가? 아니면 내가 그 사람한테 뭘 잘못했나? 내가 그 사람을 화나게 해서 이 사람이 나한테 이렇게 했던 건가? 이렇게 생각을 하다가 이제 주변에 털어놨다가 그렇게 이제 신고가 된 거죠. 근데 경찰서에서 그때까지만 해도 지금처럼 막 이렇게 피해자를 보호해주는 그런 게 되게 많이 없었어요. 그래서 저는 조사를 받을 때 남경한테 받았거든요. 그러면서 이제 취했던 제스처나 이런 걸 다 설명을 하래요. 근데 저는 못 하겠는 거죠. 왜냐면 우리 엄마 아빠도 보고 있고 다 남자들이 보고 있는데, 그걸 너가 어디를 어떻게 맞았고 어떻게 쓰러졌고 너가 어떻게 앉아있었고 이런 걸 저한테 다 설명을 하라는 거예요. 그래서 제가 못하겠다고 했더니 아, 그럼 너가 좋아서 따라간 거네. 너가 좋아서 해놓고서 왜 그렇게 같은 학교 애 인생 망치려고 너 그렇게 얘기했냐. 경찰이요? 네. 그래서 제가 그때 저는 남자분한테는 말씀 못 드리겠어요. 여자분한테 말씀드리고 싶어요. 그랬더니 어린애가 뭘 안다고 그렇게 얘기를 하냐. 그냥 얘기를 해라. 왜 남자한테는 얘기를 못 하냐. 이제 그렇게 나오시는 거죠. 그래서 계속 제가 저는 여자분한테 얘기하고 싶어요. 여자분한테 얘기하고 싶어요가 반복이 되고 조사가 길어지니까 여자 경찰을 진짜 마지막 조사 때 한 번 불러줬어요. 그래서 얘기를 하는데 그 여자분이 근데 평소에 친구들 말을 들어보니까 너가 교복 치마도 좀 짧고 체육복 반바지 를 자주 입고 다녔다며. 근데 그런 게 남자인 친구들한테 성적으로 어필될 수 있다는 건 알고 있냐? 라고 얘기를 하는데 저는 그게 무슨 말인지 이해를 못했어요. 그때 당시에는. 그래서 근데 어차피 너도 그 사람이 싫은 게 아니었다면 너도 어느 정도 동의를 한 게 아니냐 했는데, 그 얘기에 너무 화가 나서 제가 막 소리를 질렀거든요. 그랬더니 이제 경찰분이 제가 앉아있던 의자를 발로 차서 제가 넘어졌어요. 이게 말이 왜 그러는 거지 대체? 그래서 그때까지만 해도 저는 제가 잘못을 했구나라고 생각을 한 거죠. 왜냐면 그때 제가 생각하는 경찰분들은 나라에서 되게 열심히 우리를 지켜주는 사람, 우리가 뭔가 부당한 일을 당했을 때 우리를 구해주는 사람이라고 항상 저희는 어릴 때 배우잖아요. 네네. 근데 그런 상황을 겪으니까 내가 잘못했나? 내가 뭔가를 잘못해서 그 사람이 나한테 그랬고, 그래서 경찰 아저씨들, 경찰 아줌마들이 나한테 그러나? 라는 생각을 하기 시작을 했던 거죠. 그래놓고서는 저희 부모님이 합의를 안 하겠다, 합의를 안 할 거고 그냥 되는 대로 처벌이 됐으면 좋겠다라고 했는데, 학교에서 저한테 학교로 나오지 말라고 하는 거예요. 왜냐면 이제 그때 당시에 그 이야기를 그 오빠가 그 다음날부터 이제 학교 전체 다 얘기를 하고 다닌 거예요. 나 걔랑 이것까지 했다, 나 걔 이렇게 해봤는데 좋더라, 근데 걔는 잘 모르는 것 같더라, 그래서 더 재밌었다 라는 식으로 다 얘기를 하고 다녔고, 학교 측에서도 그런 걸 인지를 하고 있었는데, 수민아, 그 친구들이 얼마 졸업이 안 남았으니까 그냥 너가 학교를 당분간 안 나오는 게 좋을 것 같다. 학교를 너가 나오지 말고 그 친구들이 졸업하면 너가 2학년 개학부터 나오면 된다라는 걸 통보를 받았어요. 그래서 저는 학교를 계속 못 나가다가 학교에 나갔는데, 이제 학교에는 이제 그렇게 소문이 난 거죠. 야, 쟤 그 오빠랑 좋아서 했는데 그 오빠가 자기랑 안 사귀어주니까 신고했대.
이렇게 얘기가 되는 거죠. 그래서 진짜 막 별의별 욕 많이 들은 것 같아요. 막 창녀, 걸레, 막 저 지나갈 때마다 걸레 냄새 난다. 그런 말이 동네에 엄청 퍼졌고, 그래서 학교 남자애들, 뭐 다른 학교 남자애들이 한번 하자고 연락을 그렇게 했어요, 저한테. 근데 그때도 저는 제가 잘못한 줄 알았어요. 왜냐면 저한테 아무도 너가 잘못한 게 아니라고 얘기를 하지 않았고, 심지어 저랑 이제 같은 교회에 다니시는 분들 중에 한 분이 그런 이야기를 듣고 저한테 하는 말이, 아 그러게 수민아, 너 교회에 반바지 좀 그만 입고 오라고 내가 그랬잖아. 너가 맨날 그렇게 짧은 거 입고 다니니까 남자애들이 가만히 있어? 그거는 너 잘못인 거야 수민아. 너가 어떻게 그래? 그래놓고서는 신고를 해? 걔가 나이가 몇 살인데 걔도 앞에 살아갈 날이 얼마나 많은데 너 걔한테 실수하는 거야. 또 걔한테 상처 주는 거야. 이렇게 말씀하시더라고요. 그래서 저는 진짜 고등학교 올라가기 전까지 이런 게 되게 당연한 일인 줄 알았어요. 이런 게 되게 당연한 일인 줄 알았고, 고등학교에 올라갔는데 뭔가 정상적으로 생활을 할 수가 없는 거예요. 왜냐면 이제 동네에 있는 고등학교를 갔는데 똑같이 이제 꼬리표가 붙잖아요. 야 쟤 그랬대. 야 쟤 중학교에서 그 선배랑 그렇게 했는데 야 그것도 공중화장실에서 했대. 너도 쟤랑 하고 싶으면 공중화장실 데리고 와. 막 이런 얘기가 되게 많았거든요. 그래서 그때 엄청 막 되게 많이 찾아봤던 것 같아요. 뭔가 그런 일들의 해답을. 근데 제가 잘못한 게 아니더라고요. 근데 진짜 단 한 명도 저한테 야 수민아 그거 너가 잘못한 거 아니라 그 사람이 그때 너한테 나쁘게 했던 거야. 너가 잘못한 거는 하나도 없어 라고 얘기를 해준 사람이 정말 단 한 명도 없었고, 그냥 저희 가족들도 그냥 잊고 살길 바랬던 것 같아요. 그래서 되게 괜찮은 척, 그냥 평범한 척을 많이 했던 것 같아요. 그냥 그러다가 이제 문득 소식을 들었어요. 야 그 사람은 그렇게 지낸대 라고 얘기를 들었는데, 그 사람은 그 일이 있고 나서 보호관찰 3개월을 받았대요. 근데 보호관찰 3개월이면 일주일에 한 번씩 그냥 검찰청에 가서 출석 체크를 하고 1시간만 있다가 오면 된다고 하더라고요. 그러면은 그 사람은 그냥 12번 검찰청에 출석하고 미성년자 때 기록이라서 기록도 남지가 않는다는 거예요. 그래서 저는 그게 너무 화가 났어요. 왜냐면 중학교 3년 내내 진짜 왕따 당하고 맨날 맞고 그런 소문들 때문에 맨날 학교에서 진짜 사람도 아닌 취급을 받고, 고등학교에 또 올라왔더니 고등학교까지 그게 이어지는데 그 사람은 왜 그렇게 좋다고 다닐까? 그 사람은 도대체 뭐가 괜찮아서 정말 그러는 걸까라고 진짜 엄청 상실감이 컸던 것 같아요. 그냥 제 인생에 대해서. 나는 그렇게까지 정말 평범한 사람이 되고 싶어서 발버둥 치고 아무렇지 않은 척 했는데 왜 그 사람은 그런 일을 누군가한테 해놓고서도 괜찮은 거지? 라는 생각을 정말 많이 했고, 종교로서도 뭔가 풀 수가 없더라고요. 항상 그 기독교에서 얘기하는 그런 거 있잖아요. 원수를 사랑하고 죄는 미워하되 사람은 미워하지 말고. 제가 그걸 한번 해보려고 했거든요. 근데 결정적으로 무너졌던 게, 그 사람은 주변에 그렇게 얘기를 하더라고요. 나도 그렇게 철없게 행동했던 때가 있는데 하나님을 만나고 나니까 너무 행복하다 라고 얘기하는 그 사람을 보면서, 그 사람은 그렇게 생각하잖아요. 막 하나님한테 다 털어놓고 회개하니까 자기는 용서를 받았고, 근데 저는 용서를 하지 않았잖아요. 사과라는 걸 들은 적도 없고 용서하지도 않았는데 그 사람이 용서를 받아? 내가 용서를 안 했는데? 라는 생각이 들기 시작을 하는 거죠. 그래서 거의 한 1년 동안 고민했던 것 같아요. 내가 이거를 정말 그 사람을 용서할 수 있는 기회를 갖고 싶다라는 생각을 했고, 그게 그때가 아니면 안 되겠다라고 생각을 했던 게 너무 제가 괴로웠어요. 맨날 똑같은 악몽을 꾸고 비가 오는 날이 되면 그렇게 아무것도 못 하겠는 거예요. 그리고 매일 똑같은 장면이 매일 꿈에 나오고, 근데 살아있는 것도 그렇게 편하지도 않고, 이게 단지 내가 그 사람을 미워해서 내가 이렇게 괴로운 거라면 그럼 내가 그냥 한번 눈 감고 그 사람 용서해버리지 뭐, 이런 생각을 한 1년 동안 하다가 결국엔 이제 페이스북에 제가 겪었던 일을 다 올리고 사과를 받고 싶으니까 연락을 달라라고 이제 제가 글을 올렸는데, 그 글이 너무 커진 거예요. 그렇게 커질지도 몰랐고 너무 커져버려서 이제 동네에 다 아는 거예요. 길에 지나다니면 야 제가 걔래, 그 페북의 걔 막 이러면서 이제 다시 또 지옥이 시작이 된 거죠. 그래서 결국에 그 사람한테 연락이 왔어요. 근데 제가 제 기억을 왜곡시킨 건지는 모르겠지만 그 사람은 어떤 기억을 갖고 있었냐면, 제가 그날 좋으니까 한번 하자라는 식의 기억을 갖고 있더라고요. 그리고 그때 너도 막 좋았던 거 아니냐? 너 좋으니까 신음소리 낸 거 아니야? 너 좋으니까 울었던 거 아니야? 라는 식으로 이제 얘기를 하더라고요. 그래서 진짜 내 기억이 잘못된 건가? 라는 생각을 했던 것 같아요. 내가 지금 뭔가 내 안에서
안에서 뭐가 꼬여서 내가 이런 생각을 하는 건가? 하면서 그럼 한번 만나서 얘기를 해서 나는 너한테 사과받고 싶고 사과만 받으면 글도 다 내리고 그냥 나 없던 사람인 것처럼 살게 라고 해서 이제 만났는데, 제가 그때 만날 때 경찰서에서 이제 조사받았던 조서는 이제 피해자 본인이면 경찰서에 가서 뗄 수가 있어요. 그래서 그거를 다시 떼서 제가 다 읽어보고, 읽는 것도 너무 힘들긴 했는데 다 그렇게 적혀 있더라고요. 제 기억이 맞았던 거고, 그걸 들고 가서 만났는데 자기는 그동안 잊고 살았대요. 그냥 학생 때 철없던 짓이었고 너한테 한편으로 미안한 마음이지만 이 미안한 마음이 그냥 닿기를 바랬던 것 같다. 그리고 이렇게 꺼내봤자 너한테나 나한테나 더 좋지 않고 한국에서 살 거면 여자한테 더 안 좋지 않냐. 남자는 뭐 그냥 그렇다 치고 여자는 솔직히 너 어떻게 이 동네에서 남자 만나고 어떻게 친구들 만들 거냐. 너한테만 안 좋은 일인데 왜 이걸 하냐라고 딱 얘기를 하는데, 진짜 대한민국이 그렇잖아요. 여자가 남자한테 그렇게 당했을 때 뭔가 되게 더러운 사람이라고 평가받는다고 저는 생각을 하고, 그렇게 제가 경험을 해서 그때 제가 할 수 있는 방법은 그냥 그 사람이 미안하다라는 한마디를 듣고 제가 제 스스로 뭔가 해결해 나가는 방법밖에 없었던 것 같아요. 왜냐면 다시 처벌을 할 수도 없는 거고, 그렇다고 제가 겪었던 그 학창시절이 돌아오는 게 아니잖아요. 그래서 미안하다고 얘기해달라고, 그리고 그 나머지는 내가 알아서 하겠다고 해서 정확히 사과를 21살 때 받았어요. 작년에. 근데 그 뒤로 연락을 되게 많이 하더라고요, 저한테. 근데 그게 어떻게 보면 되게 뻔뻔한 거죠. 뭐 막 밥은 먹었냐, 요새는 괜찮냐, 그냥 다 잊어라, 별거 아닌 일이다, 그리고 너만 말하지 않으면 아무도 모른다, 이렇게 얘기를 하는데, 솔직히 사과를 그렇게 한번 받으면 저는 마음이 좀 편할 줄 알았거든요. 근데 마음이 하나도 안 편해요. 어떤 느낌이냐면 그거를 이제 기억하는 사람이 저밖에 없는 거잖아요. 근데 그 시간에 저를 제가 버린 것 같은 거예요. 그때 그 중학교 교복을 입고 있는 그 친구를 제가 제 손으로 그냥 내쳐버린 것 같은 거예요. 그냥 뭐랄까 너무 되게 무책임한, 그 친구는 아직도 거기에 머물러 있는데 뭔가 그냥 회피하고 뭔가 도망치고 그냥 그 기억이 너무 힘들어서 그냥 지워버리고 싶어서 그냥 저는 그렇게 사과받고 뭔가 나 이제 괜찮아, 나 진짜 아무렇지 않고 평범한 사람이야, 그냥 친구들 같은 그냥 내 나이 또래에 맞는 그런 친구야 라고 하는데, 근데 그게 숨겨지지 않는 게 그런 것들이 저한테 배어서 자꾸 되게 무의식 중에 행동으로 이렇게 나오더라고요. 막 누군가가 제 손목을 잡으면 막 되게 놀래고 소리 지르고, 그리고 아직도 밤마다 항상 그 장면이 이렇게 영화처럼 이렇게 나와요. 그리고 저는 그걸 보고 있는데 제 옆에 교복 입은 어떤 여자애가 이렇게 앉아 있는데 저는 걔를 그냥 내버려둬요. 제 바로 옆에 있는데도. 그리고선 비가 내리는데 저는 우산을 쓰고 있는데 그 친구가 우산을 못 쓰고 있는데, 그럼 제 우산을 줄 수 있는 거잖아요. 근데 저는 우산을 안 주고 그냥 일어나요. 그냥 그런 게 자꾸 반복되니까 진짜 한 번은 꿈에서 제가 걔한테 얘기를 했거든요. 야, 너 그만 울어. 너가 잘못한 거 아니잖아. 근데 너가 왜 울어? 너 괜찮아. 너 괜찮고 너가 괜찮아야 나도 괜찮으니까 이제 그만해 라고 얘기를 했었던 적이 있는데, 꿈에서 걔가 저한테 그러더라고요. 나는 진짜 하나도 안 괜찮아. 난 아직도 여기 있는데 너는 괜찮아? 정말 괜찮은 거 맞아? 이렇게 물어보더라고요. 그래서 언젠가 저도 이제 놔줘야 된다고 생각을 하는데 못 놔주겠어요. 왜냐면 저도 그 친구를 놔주면 제가 그냥 그 친구를 버리는 것 같아요. 근데 그 친구를 이렇게 놔주지 않으면 제가 앞으로 더 많이 살아가면서 계속 이 자리에 있을 것만 같이 생각을 했어요. 그래서 그냥 아마 그냥 너 잘못이 아니라고, 너가 그냥 너한테 일어난 교통사고 같은 거라고, 너는 원하지 않았는데 갑자기 일어난 교통사고고 그걸로 인해서 너가 좀 많이 다쳤는데 괜찮아졌으면 좋겠다고 딱 그 얘기를 아직도 못 해줘서 그게 너무 미안한 것 같아요. 지금 이야기 쭉 해주신 게, 그러니까 지금 최근 심경이 그렇다는 거죠? 그쵸, 아직까지도 계속 그렇죠. 몇 가지 더 질문 드리고 싶은 거는, 지금 그 스트리밍 중에 지금 이 사연 듣고 계시는 어떤 분이 물어보시는데, 부모님은 좀 어떻게 대하세요?
저희 엄마 아빠는 그냥 아무 일도 없었다는 듯이 대하세요. 그냥 저도 그 일을 잊은 줄 알고 계시고 그냥 학생 때 그냥 지나갔던 일이라고 그냥 아예 생각을 하시는 것 같아요. 알겠습니다. 일단 지금까지 들려주신 사연 가지고 저희가 지금 수민 씨를 위해서 어쨌든 그림 한 장 선물 드릴 거니까 그러면은 일단은 사연은 여기까지 듣고 좀 쉬고 계시면 될 것 같습니다. 감사합니다. 좋은 그림 네. 부탁드려요. 마음에 드실지 모르겠지만 최선을 다해보겠습니다. 근데 이모르님이 그리셨던 그림 중에 마음에 안 들었던 게 없기 때문에 이번에도 마음에 들지 않을까 싶어요. 네, 저는. 알겠습니다. 아무튼 감사하고요. 네. 통화는 여기까지 하도록 하겠습니다. 네, 감사합니다. 네. 감사합니다. 저 코 좀 풀고. 이렇게 콧물이 나나 몰라. 일단 저희는 그림 그리는 거 너무 힘든 것 같아. 나 아무것도 생각 안 나요. 정말로. 진짜로 아무것도 생각이 안 나서 나 이거 못할 것 같아. 진짜 막막해요. 그러니까 그림을 그려야 되긴 하는데 대체 무슨 그림을 그려야 될지 진짜 모르겠고 일단은 그림을 일단 그려보자. 어떤 그림이든 쥐어짜서 한번 그려보는 걸로 하고 다 완성됐습니까? 네, 됐습니다. 네, 그러면은 우리가 오늘 수민님을 위해서 처방한 그림에 대해서 한번 이야기를 나눠보는 시간을 가져봅시다. 그래서 이제 제 그림을 먼저 설명을 드린다면 사실 뭐 설명을 드릴 만한 그림은 아닌 것 같다는 생각이 들고 사실상 제가 어떤 이야기를 또 해드릴 수 있는 입장도 좀 못 된다는 생각이 들어요. 그러니까는 보통 이제 이런 성범죄 관련해서는 아무래도 좀 통계적으로 가해자가 남성인 경우가 좀 많다 보니까는 저도 한국에 사는 남자로서 사실 그런 부분에 있어서 참 무슨 할 말이 있겠습니까? 네, 무슨 할 말이 있겠습니까? 걔네들이 이상한 거지 걔네들이 또라이고. 그래도 뭐 사실상 그래서 제가 뭐 이분에게 어떻게 해라 저렇게 되라 이것도 약간 좀 뭔가 오지랖이기도 하고 오만인 것 같다는 생각도 들어서 사실 제가 표현할 수 있는 방식은 이렇게밖에 표현을 못 하겠더라고요. 그래서 지금 가해자의 남성분이시고 지금 후드티를 입은 그 중학생의 그 소녀죠. 피해자분이시죠. 그 피해자분의 그 중학생 시절 때의 모습으로 사실 그때로 돌아간다면 사실 이게 반대가 됐으면 좋겠다는 생각이 들어가지고 아까 전에 그 성폭력 남자가 했던 행위가 너무 변태적이고 엽기적이어서 막 그렇게 성기에다가 뭐 펜 같은 거 나무젓가락 같은 걸 넣었다는 그 말이 너무 충격적이고 해서 저는 그거보다 더 센 칼 같은 거를 이 남성의 항문에 찍어 넣는다면은 과연 복수가 되지 않을까 이런 생각이 들어서 이런 그림을 그려보았습니다. 어쨌든 간에 그렇게 해서 이분이 좀 처절한 최후를 맞이하면은 그리고 사실 그렇잖아요. 꿈에 대해서 이야기하셨는데 꿈속에서도 그런 트라우마가 계속 반영이 되는 꿈을 꾸신다고 하셨는데 이러한 이미지가 꿈속에 나왔으면 좋겠다는 생각이 들어요. 그분의 꿈속에 꿈에서라도 뭔가 복수를 좀 응징을 하셨으면 좋겠다라는 생각이 들어서 알겠습니다. 네, 제 그림은 여기까지 설명드리도록 하겠습니다. 그리고 이제 두 번째 진실님의 그림을 한번 봅시다. 이거는 제가 대학생 때 세종대 졸업작품 그런 거를 하는 무용 전시회에 갔어요. 무용 발표회죠. 거기서 그 당시에 경찰서에 전화를 했는데도 불구하고 성폭행 당하고 죽임을 당한 사건이 있었거든요. 그때 당시 사회에 큰 화두였는데 그게 뉴스에 났어요? 네, 뉴스에 났고 그 경찰한테 전화를 해서 신고를 하는 그 여자가 그 목소리가 녹음 파일이 한창 떠돌았었어요. 네네. 그 여자의 목소리랑 그것들을 구성해가지고 무용을 펼치셨는데 내용은 이래요. 남자가 여자를 이렇게 강간하고 그리고 하나씩 이렇게 시신을 쌓아요. 이렇게 쌓는 거예요. 이렇게 가운데에 쌓고 그리고 계속 막 끌고 다니면서 막 그런 짓을 하고 하는데 주위에 사람들이 있어요. 근데 사람들이 다 옆이나 뒤를 보고 있거나 정면을 보면서 그쪽은 안 보는 거예요. 그리고 사람들이 막 뛰어가고 근데 그곳은 아무도 보지 않아요. 그 여자가 그렇게 당하고 있고 그렇게 시체처럼 쌓여가고 있는 그것도 보지 않는 그런 작품이었어요. 한국무용인지 현대무용인지 기억은 안 나는데 그리고 마지막에 그 녹음 파일이 재생되면서 그 작품이 끝났던 걸로 기억을 하거든요. 그때 그 무대 구성을 잊지를 못하고 어찌 보면은 사람들이 다 어떤 힘든 일을 겪는 사람들을 다 외면하고 있구나. 그리고 각자 자기 할 일이 바쁘다는 이유로 돌아보지 않고 보살펴주시는
주지 않고 직시해 주지 않는구나라고 느끼거든요. 그래서 이들이 다 틀렸다고 말하고 싶었어요. 그 사연자분한테 잘못한 그 남성분뿐만 아니라 소문을 냈던 친구들, 그리고 소문에 동조하듯이 이 분을 외면했던 그 다른 친구들, 그리고 선생님이랑 그 모든 사람들이 다 틀렸다고 생각을 하거든요. 그때 정말 이 친구를 위해서 해줄 말이 무엇인지, 정말 경찰이든 그 모든 사람들이 정말 이 친구의 입장이면 어땠을지를 정말 고려하지 않은 행동으로 더더욱 큰 상처를 입혔다고 생각을 해요. 그때 당시 모든 사람들이 힘을 합쳐서 너가 잘못한 게 아니고 그 사람이 잘못한 게 맞고 그 사람에게 어떤 벌을 줬다면 이렇게까지 마음에 깊은 상처가 남았을까 싶거든요. 그래서 수근거리는 사람도 다 틀렸고 그 2차 가해자들도 전부 틀렸다고 말하고 싶었어요. 그리고 이런 얘기들에 대해서 얘기하는 것들을 좋아하지 않는 사람들도 어찌 보면은 세상에서 좋은 일만 있고 행복한 일만 있는 것처럼 외면하고 싶은 게 아닌가 싶어요. 들어주길 바라고 이 일 별거라고 말해주길 바라는 사람을 외면하고 나는 나 행복한 대로 살래라고 하는 것도 어찌 보면은 가해가 아닌가라고 생각을 해서 지금 여기서 같이 얘기를 들어주시는 분들은 이분의 얘기를 들어주고 있고 이 일이 별거고 이 사람이 잘못한 게 아니라 그 사람들이 잘못한 거라고 말씀해 주시는 거라 마찬가지라고 생각을 하거든요. 그래서 이렇게 사연자분, 중학생 때의 사연자분을 안아주고 계시는 이 커다란 사람은 이 모르 채널을 보시는 많은 분들, 그리고 여기에 들어와 계신 많은 분들이라고 생각을 하고, 그리고 어떤 힘든 일을 겪었을 때는 따뜻한 차와 담요를 갖다 주고 뭔가 감싸 안아주고 싶잖아요. 그래서 담요를 안에 넣었어요. 그리고 다른 사람들의 차가운 마음들을 표현하고 싶어서 파란색. 좋은데요? 너무 좋은데요? 뭔가 또 색다른 관점에서 이야기를 해주신 것 같아가지고 저는 정말 좋았습니다. 알겠습니다. 그러면은 해결해드릴 수는 없었지만, 해결해드릴 수는 없겠지만은 이 그림, 2장의 그림을 보시고 조금이라도 기분이 나아지시기를 간절히 바라는 마음을 전해봅니다. 오늘 촬영은 여기까지. 오늘 하루 버티시느라 고생하셨고요. 내일도 잘 견뎌봅시다. 이모르였습니다. 여진실이었습니다. 수고하셨습니다. 수고하셨습니다.